เทียทุเดสุราสกันจัดเจสิอลีเจโมอเมนติอาโกเนส่งดูเจอลีเจียาวนาบาเบอเมงอติเดสุราอามาอยู่เรียวส่วนนายสีบูตัวบ้าปกติว่าสิ่งตรงนี้อาจารย์สิ่งตรงนี้อยู่จะมาเนี่ยจะมาตัดแต่อันนี้เนี่ยแต่เก็บชิบิเปียนี่เรื่องแมวแมวใจตีเจ้าเพื่อนตัวที่ยาวไปมาเวตัวไปยาวจะไม่มาเวสุดเลยอันนี้มีตัวอยู่เรียวส่วนไหนมาวะอามาอยู่เรียวส่วนไหนสิบูตัวอแม่ใจตียาราบะเสียสุขันเจเจอลีเจงโอส่งลดเจอลีเจงยาวไปยาวไปอาบังอาสุวิสุกันจะเจงอาบังอาสายนี้เนี่ยละสุกันจะเจสิอลีเจงผมมันยาวมุสวยอแม่งตีเนาะงาตีเรือเวสุกันจะป่าเลยช่วงนั้นตัวผมเนี่ยเนาะงายงานเนี่ยสุวิสุกันจะป่าเลยไม่ใช่ทำแบบแบบตีเนาะไม่ใช่รับจะด่าไม่ใช่เยสุวิแบบสุกันจะป่าเลยตีนี่ยาเราเลยชีนี่เดี๋ยวลูกเปลี่ยนชีวิตสกันจะไปราจาสกันจะเจสิอลีจงโอส่งดูเจอลีจงพยองไปบ้าอาจารย์สิตรงเนี่ยอันนั้นจะอเมลตีเจ้าเพื่ออาจารย์อยู่ส่วนไหนมาบ้าปกติว่าปงตะเจนอาการเทียงวิปงตะเจนวิงานที่ตุรียาวจามีมารีเชนีนียารีสิ่งตรงเดมันตีจะเป็นภาพยามเช้าสีเรียวประมาณเดอายุงตีจะเป็นสาธุชุบยาวนี่เดนั่นประมาณตัวตั้งแต่เมียนเดาตีจะจะยามาวะขณะเราตีกันเนี่ยมาอยู่จุดใดก็ค่าเฉลี่ยปกติจะอันนี้ไม่เหมือนส่วนตีกันเพื่อเปลี่ยนนี่เลยปกติจะปกติจะนุ่ยสีตรงนี้อยู่จะมาเนี่ยจะมาสิกูมาจีเป็นสิกาปงพอร่าเลยพี่เนี่ยอายุนุ่ยจีนี่มีรู้ว่าอยู่ในปรมาภิสังขีเรศวะอามหุเตยอยู่ในตบอามีเนี่ยขณะมาตรีฐานเรศวะตูดียาวเป็นงาเป็นอามีมือโตอากาศเตยเอี่ยงวิเวศวะเอี่ยงวิวส่วนไหนสีบูบะอามาอยู่วิวส่วนไหนสีบูด้วยอามาหุตียาลาบะอาเวตุเวสุเรอยู่เรียวส่วนไหนสีบูด้วยปกติตัวสีตรงนี้ยุ่งในปรมาอามีเนี่ยตรีจ้าสังจียาลาวะกูมาอยู่ในตัวมหัพาวตุ้มยาดีเลยอยู่ในตัวว่าไปงานอยู่งานไหนลูกดีอยู่สยามชีวาวอ
ตัดดวะอนันดาอนิเนดูเนบยามาคุยจังตรีเซนุอนิเนยูทาริเอชูมันเนมยาโกยูธรรมนันธรรมอนิเนตาตะเกผิดปีเป็ดนี่เลยสุเรอมันติอาโกเนอมิมิโตปกโกตัดดวะอยู่ริโฮส่นนายามาวะအမြင်မျိုးတော့ကောင်းခြင်းဆိုခြင်းအယူတွေဘာပဲသူပဲယောက်ျားမိန်းမပဲဆိုတဲ့အယူတွေကိုငါမဟုတ်တဲ့ယုဒ္ဓမနန္ဒမအနေနဲ့သာဖြစ်ပြီးပြည့်နေတယ်ဆိုတဲ့အမှန်တရားကိုနဲ့အမားအယူတွေကိုစွန့်ပေးပါငါပဲရခြင်းနဲ့ငါပဲကောင်းခြင်းနဲ့ငါမိသားစုပဲချမ်းသာခြင်းနဲ့ကိုယ်အတွက်ပဲကြည့်တတ်တယ်ဆိုတော့စုတ်ကန်တတ်တယ်စိတ်အလိအကျင့်တွေရောစွန့်လွတ်တယ်အလိအကျင့်ပြောင်းပြရပါတယ်စုတ်ကန်တဲ့စိတ်အလိအကျင့်ကိုစွန့်လွတ်တဲ့အလိအကျင့်မပြောင်းမယ်စိတ်မနဲ့ဉာဏ်မဖြစ်နိုင်ပါဘူးအမှန်ကိုသိရဆိုတာအမှားအယူတွေကိုစွန့်နိုင်မှာပါသိတဲ့အတိုင်ကျင့်နေဆိုတာပုဂ္ဂိုလ်တ attva စိတ်သုံးနဲ့ရုပ်နဲ့အမှန်ကိုသိခြင်းအဖြစ်ပုဂ္ဂိုလ်တ attva ပဲငါပဲသူပဲဆိုတဲ့အမှားအယူတွေကိုစွန့်နိုင်ရတာပါအမှန်ကိုသိခြင်းအဖြစ်အမှားအယူတွေကိုစွန့်နိုင်ရမှာပါလောကီအနေနဲ့ပြောမယ်ဆိုရင်ကိုယ်အတွက်ပဲကြည်တတ်တဲ့အလေအကျင့်ကိုအများအတွက်ကြည်တတ်တဲ့အလေအကျင့်ပြောင်းပေးရပါတယ်။မပိုင်းငါဆိုင်မယ်စုတ်ကန်ခြင်းနဲ့စိတ်အလေအကျင့်ကိုအများအတွက်ဆွန့်လွတ်တဲ့အလေအကျင့်ပြောင်းပေးရပါတယ်စုတ်ခံတဲ့အလိအကျင့်ကိုစွန့်လွတ်တဲ့အလိအကျင့်ပြောင်းမသာလင်တရားထုတ်တဲ့အခါမှာလေပုဂ္ဂိုလ်တ attva စိတ်သုံးနဲ့ယုံနဲ့အမြင်ကိုယုံနဲ့အမြင်နဲ့သိခြင်းအဖြစ်တဥတယောက်ပဲပုဂ္ဂိုလ်တ attva ပဲဆိုတဲ့အယူတွေကိုစွန့်နိုင်မှာပါနောက်စိတ်ဖြစ်ရင်ရှေးစိတ်မရှိတော့နောက်တိပုံရင်ရှေးတိမရှိတော့ဆိုတဲ့အမှန်ကိုသိခြင်းအဖြစ်ခိုင်နေမြဲတဲ့ရှိနေသေးတယ်ဆိုတဲ့အမှားအယူတွေကိုစွန့်နိုင်လာမှာပါစုတ်ခံတတ်တဲ့အလိအကျင့်ကိုစွန့်လွတ်တဲ့အလိအကျင့်ပြောင်းပေးပါစုတ်ကန်တတ်တဲ့အလေးအချင်းကိုစွန့်လွတ်တဲ့အလေးအချင်းမပြောင်းဘူးဆိုရင်ယုံနံကိုသိရင်တော့ငါယုံငါနဲ့ဆိုပြီးစုတ်ကန်တတ်ပါတယ်မရှိတော့မှပြတ်မဲ့သိရင်လေမရှိတော့တာပြတ်တာပဲရှိရဆိုပြီးပြန်စုတ်ကန်တတ်ပါတယ်တည်နေတာကိုလေရှိရလို့ပြန်ယူတတ်ပါတယ်စေရစုတ်ခံတတ်တဲ့အလိအကျင့်ကိုစွန့်လွတ်တဲ့အလိအကျင့်ပြောင်းပေးမှယုံနဲ့တဘောကိုကြည်ခြင်းအဖြစ်တဦးတယောက်အယူကိုစွန့်နိုင်မှာပါတည်တဲ့အတိုင်းလက်တွေကျင့်သုံးနိုင်မှာပါပုဂ္ဂိုလ်တ attva မရှိမှန်းသိတဲ့ဆိုရင်ပုဂ္ဂိုလ်တ attva ဆိုတဲ့အယူကိုစွန့်ရပါတယ်။နောက်ဆုံးဖြင့်ရှေးစိတ်မရှိတော့မှန်တည်ရဲဆိုရင်ရှိနေသေးတယ်ဆိုတဲ့
အယူဆရပါတယ်မရှိရတဲ့ရှေးစိတ်တွေကိုပြန်အစွဲမထားရပါဘူးမရှိရတဲ့ရှေးအသည့်တွေကိုပြန်အရှိမယူရပါဘူးမရှိရတဲ့ချုပ်ပြောက်တဲ့သဘာဝအတိုင်းတန်ရုံးစင်ဖြတ်ပေးရပါတယ်အခုမှအသည့်ဖြစ်ပြီးအပြီးပြတ်သွားတယ်ကိုယ်မှာအသက်ပေါ်ပြီးအပြီးပြောက်သွားတဲ့တဘာဝအတိုင်းအလိုက်တင်လေးတန်ရုံးစင်ဖြတ်နိုင်ရပါတယ်မရှိတော့မှပြတ်မှန်သိခြင်းအဖြစ်ခိုင်နေမြဲတဲ့ရှိနေသေးတယ်ဆိုတဲ့အယူကိုစွန့်နိုင်ရပါတယ်ရာသွားဖြစ်ယောဂီတွေကအမှန်သိဖို့အတွက်ပဲမဲနေပြီမဲမာအယူစွန့်ဖို့အတွက်မိနေတတ်ကြပါတယ်ယုဒ္ဓမနန္ဒမအနေနဲ့ဒါတကယ်ဖြစ်ပြီးပြည့်နေရဆိုတဲ့အမှန်ကိုသိရင်အမှန်မဟုတ်တဲ့ပုဂ္ဂိုလ်တ ত্ত্ব ပဲငါပဲသူပဲဆိုတဲ့အယူစွန့်ရမှာပါနောက်ဆုံးဖြစ်ရင်ရှေးစိတ်မရှိတော့နောက်တည်ပေါ်ရင်ရှေးတည်မရှိတော့ဘူးဆိုတဲ့အမှန်ကိုသိရင်မရှိရတဲ့ရှေးစိတ်တွေမရှိရတဲ့ရှေးအသည့်တွေကိုရှိနေသေးတယ်ဆိုတဲ့အယူစွန့်ရမှာပါအမှန်ကိုသိတယ်ဆိုရင်တိတဲ့အမှန်ကိုတော့ပြန်ဆုံးကန်တတ်ပါတယ်။မာတိတယ်လို့ပြန်ယူတတ်ပါတယ်။ဘာကြောင့်လဲဆိုတော့ဆုံးကန်တတ်တဲ့စိတ်အလေးအချင်းကိုဆွန့်လွတ်တဲ့အလေးအချင်းမပြောင်းလို့ပါပဲ။တရားထိုင်နေတဲ့အချိန်လေးမှမှရှုနေမှတ်နေလို့မရပါဘူး။ကျန်တဲ့အချိန်မှာတော့ငါကောင်းကောင်းနေရဖို့ငါကောင်းကောင်းစားဖို့ငါပိုင်းငါဆိုင်အနေနဲ့တိမ့်ပိုင်းဖို့အတွက်ပဲစိတ်ကူးနေမယ်ပြုလုပ်နေမယ်ဆိုရင်တရားဘလောက်ပဲထိုင်ထိုင်ထိုင်တဲ့အချိန်မှလည်းငါဆိုတဲ့အတ္တပေါ်မှာပဲအခြေခံပြီးလှုပ်ယူနေတော့မှာပါပဲအဓိကတရားအထုတ်တယ်ဆိုတာစုတ်ကန်တတ်တဲ့စိတ်အလေးအချင်းကိုစွန့်လွတ်တဲ့အလေးအချင်းပြောင်းရမှာပါဒါနသီလသမထဝိပဿနာဆိုတာအစင်းစင်ဆွန့်သွားတာပါပဲစုတ်ကန်တဲ့အလေးအချင်းကိုဆွန့်လွတ်တဲ့အလေးအချင်းပြောင်းပေးတာကြီးပါပဲဝိပဿနာကတော့အသိမွေးဆုံးစုတ်ကန်တတ်တဲ့အလေးအချင်းကိုတော့ဆွန့်နိုင်စေတဲ့ဉာဏ်ဖြစ်တဲ့အထိဦးတည်ပြီးဆွန့်စေရတာပါတရားထုတ်တဲ့အခါမှာပထမဟူဆုံးအခြေခံကြားတဲ့ယက်တိမူဟာကိုယ်နှကိုအရှိယူထားတဲ့အမျိုးမျိုးသောငါးရီသူတွေပုဂ္ဂိုလ်တ ত্ত্ব ဝါတွေအချိန်နေနေရာတွေကောင်းခြင်းဆိုးခြင်းတွေဘာအနေနဲ့မှရှိမနေတဲ့လုံးဝမတိတတ်ပဲဖောက်ပြန်ဖြစ်စည်းနေတဲ့ရုပ်ပရမတ်နဲ့အာယံကိုတိတက်ပြီးအစာထိုးချုပ်ပြောင်းနေတဲ့နန္ဒမောစိုက်တဲ့အမြင်ဘက်ကနေယက်တီထားပါတယ်အမှန်ဘက်ကယက်တီခြင်းအဖြစ်အမှားအယူတွေကိုစွန့်နိုင်ရပါတယ်ငါဆိုတဲ့အယူကနေငါဆိုတဲ့တဦးတယောက်အယူနဲ့ယက်တီပြီးပြုလို့ရမှာမဟုတ်ပါဘူးပုဂ္ဂိုလ်တ ত্ত্ব ငါးရီသူတွေစိတ်သုံးနေယုဒ္ဓမနန္ဒမအနေနဲ့သာဖြစ်ပြီးပြည့်နေတဲ့ပရမတ်အမှန်ဘက်ကနေရက်တည်ပေးပါဥဒ္ဒယပဲငါပဲဆိုတဲ့ခံယူချက်ကိုစွန့်ပြီး
ยูจะมาเนี่ยจะมาอันนี้เนี่ยทำเช่นปีเปลี่ยนนี่เลยยูเนี่ยเป็นแม่ตัวอันนี้เนี่ยตัวเปลี่ยนทำปียาบาร์เลยยาตัวอันนี้ชอบกินเลยอ่ะอาเบย์ชอบจ้าเบย์ไม่มาเบย์ไปดูมีบาเบย์ไปดูตาตาเบย์ไปดูเสียเว้ยไปดูเด็กเว้ยสุดเลยดูเดียวแข่งอยู่เจ้าเนี่ยเว้ยอาทุ่งนี่จ้าละพี่ลุงนี่จ้าละยาบ้าเลยไอ้ลูกยัดที่มุ้งมาเนี่ยสุดเองอันนี้นี่เลยมามาวะอูดีเจเลยมามาวะยังดีมูแม่มูรู้ว่าเลยกูนึกว่าชีวิตท่าเลยแต่ไม่รู้ตัวปงแต่เดนเลยกางเทียนวิ่งเลยอะไรตัวเรื่องเช่นนี้อะไรสิ่งตรงเลยชิวส่วนตีโซ่ของมงลีอันนี้ในร่างชีวิตนี้จะไม่ใช่เลยปูได้ยืดได้ลุกได้ยืดได้มาได้เบียวได้ยูซี่ได้เพื่อซี่ได้เจแต่ตั้งแต่อันนี้เนี่ยตาพี่บีเปลี่ยนเลยอเมริกาเชดีวิโออเมริกาเชดีวิโออเมริกาก้าวเทียร์ยิงวิสุเลอมาอายุริวส่วนไหนยาวไปกูยังเชดีมัวอมาเวก้าเชนีไม่สวยไอ้ที่อมาอายุไม่ส่วนไหนดอกบ่าวกูยังเชดีมัวงาสุเลอายุเวก้าเชนีไม่สวยเอริงาสุเรเอชูมาส่วนไหนเนาะว้าวสิ่งกูจีมาส่วนเลยพระแตงกูจ้าเลยสิพระเส้นกูมีเลยสิเป็ดจ้างกูดูเลยสิเป็ดดูรูดีเลยสิสุบีอาม่าอยู่เรนเนตีเลยสิเอ็มยังไม่เชื่อว้าวเมื่อที่จะไปพบยังเชื่อใจเจ้าจีโยมามีวิโยอายุงูที่จะเจ้านันทบุรีแต่ละเจ้าสาธุวิชุบยาวนี่ร่าวะอายุงูที่จะเจ้าทบุรีมามาดีตุเรมาป่าวาวชาวจ้าตีไม่มาตีสุราเมชีวาวปกติเดี๋ยวจะอุดยังมาป่าบ้างเด็กกับจุลโลกเรื่อยเอาไว้จะทำงานตั้งมือเรียกเจ้าเย่จะส่งไปอายุดาราด้วยส่งเรียกเจ้าเย่เจ้าคุณมาอดีตเชฟบีอภิปรายตัวเราบ้างไหมตีเด็กไปพับเพียงเชื่อสีเรื่องจีโยมามีวิโยอายุงอตีเด็กเด็กทว่าเป็นแบบนี้สาธุวิชุบยาวนี่ราบ้างไหมป้าเดาจ้าเรศไปดูลูตีเรศสวีอาม่าอยู่ในเนจีเรศสิอเมียนมาเชียร์มาอูอายุงูตีเจเจตบอลีโอเวเมียนเนจ้าเรนเนเนซ่าเรที่เรตีเรศสวีพี่โอราวาปรามะโกเวอเมียมิวปิญญาเจนทาราวาปรามะโกเวอเมียมิวปิญญาเจนทาเรศสวีอเมียมิวเนอเมบกาเจดีบีอามาอายุเรียวส่วนนายาบาร์เร่ป้าแดงจ้าเรศไปดูรูดีเรศป้าจ้าด้วยเรศสุบินอามาอายุเนอเมงูตีเอาลูกอามามาหุบเบาเจ็ดที่มุมแม่มูลูบาร์เลยอายุงูตีเจเจตบอลีโอเวเซนอายุงูตีเจลูมีนเซอตันอายุงูตีเจลูจ้าเซอนันอายุงูตีเจลูแนนเซอาชาตาอายุงูตีเจลูซาเซดูดูเจนซีเซอายุงูตีเจลูดูดูเจนซีเซลูอันนี้มิวไซบูดูเจไลด้าบาร์เว
ายงูตีเจเจตัวปรมาลีโอเวไม่มีปัญญาเจนชาลาบาเวเจดีมัวปัญญาเป็นกับเช่นเมื่อส่วนเอริปัญญาอายุส่วนเนปรมาไม่มีพิภูมิลอยรอบาวปัญญาเป็นกับเจดีเมื่อส่วนปัญญาส่วนมันเปลี่ยวรอบาวปรมาโกดาไม่มีปัญญาเจนชาลาส่วนไม่มีเนจิตเจโตมาอยู่ในปรมาอมันปะกานิยะติวิปัญญาอมาอายุริสอนได้มาวะปกตตวาริอันนี้เนี่ยผิดนี่ล่ะไม่ห่มเวงาริตุริอันนี้เนี่ยผิดนี่ล่ะไม่ห่มเตไม่ตีแต่เวพาเปลี่ยนเพชรสีนี่ได้ชุบปรมาเนี่ยอายุหมดตีแต่บิสาทุชุบอย่างนี้ได้ณตะโบอปอมาเวอันนี้มีตัวสายบุตรมาเรียนตูเรียนรู้เนี่ยจะมาคุยจังตุเรียนเรื่องอันนี้เนี่ยอันนี้มีตัวพี่เนี่ยตุเรียนไล่แต่ชาลาวาเวชูโจตุยตาเก้าก้าเชลเลอันนี้เนี่ยอันนี้มีพี่เนี่ยตุเรียนไล่แต่ชาลาวาเวใช่ส่วนเลยอายุงตีแต่เด็กตัวเลี้ยวเวเส้นอายุงตีลมเย็นเส้นแต่อายุงตีลมจ้าเส้นอันนี้อายุงตีลมแรงเส้นที่ด้วยเสียอายุงตีลมที่เส้นย่าตาอายุงตีลมซาเส้นด้วยตัวเจนสีเสียอายุงตีลมด้วยตัวเจนสีเส้นสูบีอันนี้มีปัญญาจะทาราวะอันนี้มีสายฟูดีจะทาราวะยัดดีมัวเลยอาตายองค์จารย์เสพอาเสงวมีเนเสพสุบีปีนี้พักการเรียนจะทีวีมาปรามแม่กูจีนีเมื่อส่วนเอริปีนี้ส่วนส่วนไหนในปรามแม่เอ็มยังไม่เพี้ยนไหนโน้วาวเสียสุขการจะเจริญจีงหัวส่วนลดเจริญจีงมันยาวในอันตรจังปรมัตถ์กูที่จะยามเช่นจีเนียอยู่ส่วนอเมริกาตัวเดียวน้ำมาเลยนายจาราวะอเมงกูที่จะยามเช่นอเมริกาอยู่ส่วนนายอเมริกาตัวเดียวตัวมาเป่าจาราวะพวกกูจะดูอาศัยตรงนี้ยกธรรมะเนี่ยธรรมะอันนี้เนี่ยจ้ะแต่เก็บเช็ดปีเปลี่ยนนี่เลยสุดเลยอันแมงหูตีเจียมเช็ดพวกกูตัดตัวเวงาเวตัวเวสุดเลยอายุส่วนไหนสียาบาร์เลยอันแมงหูตีเจียมเช็ดอามาอายุเรียวส่วนไหนสียาเลยอันแมงหูตีเลยสุดแล้วอามาอายุเรียวส่วนไหนสีบุตรตีปียาลาบาร์เลยปรมัตถ์กูดาอเมียมีปัญญาเจนทาเรสุเรตโมลุมิวอเมปะกานิยะติวิอมาอยู่ริสวนไนมาตะเกติเรอไตละตุจินตองนิวิปัตตะนาญะอะสิผิดมาวาติโรติเรติเรอไตไม่สนเตยบุโซยิงปกตัตวะไม่ရှိမဲ့တော့တည်ရဲ့ပုဂ္ဂိုလ်တ attva အယူမစွန့်နေဘူးဆိုရင်တည်တဲ့အတိုင်းလက်တွေ့ကျင့်သုံးနေညံမဖြစ်သေးပါဘူးနောက်စိတ်ဖြစ်ရင်ရှေးစိတ်မရှိတော့နောက်တည်ပွင့်ရှေးတည်မရှိတော့ဆိုတဲ့နေရာမှာလဲနောက်စိတ်ဖြစ်တယ်ဆိုကြဲကရှေးစိတ်ကမရှိတော့တာပါနောက်တည်ပေါ်တယ်ဆိုကြရရှည်တည်ရမရှိတော့တာပါရှည်စိတ်ကသာမြဲနေမယ်ဆိုရင်နောက်စိတ်မဖြစ်နိုင်ပါဘူးရှည်တည်ကသာမြဲနေမယ်ဆိုရင်နောက်တည်မပေါ်နိုင်ပါဘူးနောက်စိတ်ဖြစ်တယ်ဆိုတာရှည်စိတ်မရှိတော့မှနောက်စိတ်ဖြစ်ခွင့်ရှိတာပါနောက်တည်ပေါ်တယ်ဆိုတာရှည်တည်မရှိတော့မှနောက်တည်ပေါ်ခွင့်ရှိတာပါ။နောက်စိတ်ဖြစ်တယ်ဆိုရင်ရှေးစိတ်မရှိတော့လို့ဆိုတာကိုတည်တယ်ဆိုရင်မ
ม่เชื่อเรื่องเสียงฟังบ้างเปลี่ยนสวยมาทาเลยแต่ย้อนเสียงเปลี่ยนนายาบ้างไม่เชื่อเรื่องเสียงฟังบ้างสิ่งดีเนี่ยสวยอายุและด้วยส่งอาบ้างน้าที่บอกยังเชื่อที่ไม่เชื่อสวยเนี่ยมาเราที่บอกยังเชื่อที่ไม่เชื่อสุราตีเรื่อยไม่เชื่อเรื่อยตีอยู่สิ่งที่ตีเรื่อยสุราอยู่และด้วยส่งอาบาร์ตีเราตีเรื่อยไม่ส่วนไหนมุสุรากะสิ่งอื่นจริงไม่เปล่าไปรู้ว่าสุการจะได้สิ่งอื่นจริงส่วนลดได้อื่นจริงเปล่าไปมาตีเรื่อยไม่และด้วยส่วนไหนมาว่าอย่าตัวอับเช่นแต่ยาวเราแต่พอเปล่าเจแต่ยาวเราตีเลยสูบไม่เลยยังไม่ยาวจ้าวสุดละใส่อะไรเจียงหมดเลยด้วยแบบยาวหรือว่าไหมอาไปงานสายไม่ลุกเจเจสู้การเจเจใส่อะไรเจียงหมดส่วนลุกเจอะไรเจียงตีจ้าวเปล่าไหนมาไม่เชื่อแม่เพี้ยแม่ตีเจียงเพี้ยสิ่งที่ตีเรื่อยสุดเลยอายุและด้วยส่วนไหนมาวะกูเวียเจเนกูเวไปเจเนกูทีมาแค่ไหนมุสุราเรียสู้กันเจเจลีเจนุยวะกูเวก้าวเจเนกูมีตาสูเวกูอัดรถเวจีเดสิ่งอื่นเจ้าสุขใจในอื่นเจ้ามาเดี๋ยวทุกเดือนนี้ยามาเรามากูรวมยามาทำยาวว่าเปลี่ยนไม่ยอมลมยาอ่ะกูยีเป้เมกูยีเป้ไหนเมสุดเลยเซมิวเนอาทอยอูบิโอลุยยังปูเลยว่าเลยมาเดียยาวสุบีสกามีลูกดามาฮอบเป้กูกูไรงาสุดเลยอาจารย์อยู่ส่วนมาอันยาววันส่วนไหนบุตรเอกคนไหนเมสุดเลยเซมิวเนอาทอยอุบิโยที่ยาวเด็กแย่เพียงไหนมาเลยปรมาโกดาอันยิ่งมีเจนยาเจนหาเรื่องสุดเลยตบหลุมโยยุ่งในปรมาตบหูดังอาเบตุเบยาวจะไม่มาเวลูกเนี่ยมาคุยจังตุลิเซมิสุบีอันมีมิวไซโบแต่ท่าเรือสุเรอันมีมิวเนอันแมงกูดาอันมีมิวอันมาเทนีเรือสุเรปรามาโกดาอันมีมิวเพียงยี่เจนท่าเรือสุเรอันมีมิวเนจีเจียเพียงอันแมดียาเบกาเชตีบีอันมาอยู่ริวส่วนไหนอันมาวะขณะที่กระเดนยามาปงตะแดนอันนี้เนเวยูโจตุลาก้าวข้าเชลอันนี้เนเวเยนีเดสุรานักว่าตีเกเรอตายนักว่าแม่เกเรอตายติญญาสวยเนสิกับยันปงพอวิจีนีดาวะตะเก็บพิสุปันตะเจมาตะเก็บพิบีเปียนีเดยูธรรมนันธรรมอสิมาจูโจตุยตาเก้าข้าเชลปงตะแดนหนุ่มมาป่าวาวยาวจามีมาปงตะแดนหนุ่มมาป่าวาวมาเรตุเรมาป่าวาวตะเก็บพิบีเปียนีเดมาตีแจเป้พับเปียนเปียสีนีเดแจตบอชุบประมันเนอายังโอตีแจเป้อาซาดูชุบเจ้าหนีเดแนบประมันเอสกุจีแจตัวบีส่วน
สิกาปงพอทาเดอมีมีโตปิญญาอายุนุสิกตงตวาบาเดขณะอุตริกะเจเนียมาอายุจนตุยตากาวกาจิและปงตะจันรีอุมีเนเรสุราตะเกพิปิเปญเนเรยุนะปรมะอสิกโกมจีเตเตโลบาตะเกพิปิเปญเนเรยุนะตะโบอสิกโกมตุยเตโลตะเกมะหุเตสิกาปงพอทาเดปิญญาอายุนุยุชีเดโลเช่นนี้ราวะยงสวยอันตีโซอมมงลีอันนี้ในรามชิตินีเจมชีเดปุจจัยเอเจลูดันยิงเจมาเจมโยเจยูซีเจพุ่ยซีเจเจปังโปปังเจเจตบอไซเจอเมียนเนจีเจอายุจะดูดาวเก่าข้าเฉลี่ยปงตะแทนสุราแต่เก็บเชื้อปีเปลี่ยนนี่เลยเป็นแม่ตะวันมาหอบไปสิกาปงบ่อได้เลยแต่เก็บมาหอบจะปีนี้อายุตัดแต่เป็นสุราเนี่ยเสียนตัวอาบาร์เลยแต่นี่อาพี่เปลี่ยนแต่เก็บเชื้อปีเปลี่ยนนี่เลยปู่เอ๋ยลุงยายมาเปลี่ยนอยู่สิเพื่อสิจัดเจแต่ตะวันจีเจแต่เก็บมาหอบเจอายุจะดูดาวเก่าข้าเฉลี่ยปงตะเจนปิญญาอมีนี่อายุนี่สิกตงตวาบาเดตะเกอมันโกมะตีลุดาอม้าโออมันเทนนี่ดาบาตะเกผิดบีเปลี่ยนนี่เดตะโพปรมะอสิกโกมะจีเตลุดาตะเกมะหุเตสิกะปงพอราเดปิญญาอายุนี่อติยูมีนี่ดาบาผู้เอ๋ยลงยามาเปลี่ยวอยู่สีเพื่อสีเจเจแต่ตะบอตัดแต่อันนี้เนี่ยตาพับยันเพื่อสีนี่เลยชอบเป็นแม่ปองมาอามีมิโตอยู่จนดุดาเก่าข้าเชลเลอันนี้เนี่ยสิกาอาเจมาวีตีนี่ราบะเป็นแม่กูตาอามีมิโตปีนี้เจนชาราบะสิสวยเลยอายุงตีเจเจเนี่ยตะบอหูตาအစင်းအာယုံကိုတီလို့မြင်စေအတန်အာယုံကိုတီလို့ကြားစေတွေးတော့ကြံစီစရာအာယုံကိုတီလို့တွေးတော့ကြံစီစိတ်ဆိုပြီးအမေမျိုးခွဲခြားထားပြီးမယ်အမေမျိုးပြည့်ညတ်တင်ထားပြီးမယ်တကယ်ဖြစ်ပြီးပြန်နေတာကတော့အာယုံကိုတီတက်တဲ့သဘောပရမတ်လေးပါပဲချဲ့ပြီးပြောရင်တော့ภาพเปลี่ยนแปลงได้แต่อจิยุมามีวิยออายุงคันษาแต่มัตตาแต่ผิวเปลี่ยนสีสอแต่ตีตะติพังปุบปังเปลี่ยนตะโบขันนาลีบาเวเผาเปลี่ยนขันษามัตตาผิวเปลี่ยนตีตะติตะโบปรมัตต์ลีมาขันษาถามัตตาถาผิวเปลี่ยนสีสอมีตีถาเรอมีมิโดอย่าริมาปาบาမာရီသူတွေရောက်ကြမိတ်မာရီမပါပါဘူးအတိတ်ကပြုလုပ်ခဲ့တဲ့ငါလူထင်မိညှိတွေ့ခဲ့တဲ့သမှုရိယအကြောင်းကြောင့်သာဖြစ်ရတဲ့ဒုက္ခအကျိုးသက်သက်ပါပဲဖောက်ပြန်ခံစားမှတ်သားပြီးပြင်တည်တည်တည်ပေါင်းဖို့ပေါင်းပြန်သဘောခန္ဓာအနေနဲ့သာအခုမှအသည့်ဖြစ်ပြီးအပီးပြတ်သွားတာပါအခုမှအသည့်ပေါ်ပြီးအပီးပြောင်းသွားတာပါငါကလေးကရှင်းနေနေတာဘာမှမရှိတယ်လို့ဖြစ်ပြီးတော့လည်းလုံးဝမရှိတော့ပါဘူးဖြစ်စေရုံတဲ့သဘောကိုစောင့်ကြည့်တဲ့နေရာမှာပရမတ်တဘောဟူတာအမည်မျိုးပြည့်ညက်တင်ထားတာဆိုတဲ့အမည်မျိုးနဲ့ပရမတ်အမှန်ဘက်ကရက်တည်ပြီးပြည့်ညက်အယူတွေကိုစွန့်နိုင်ရပါတယ်အမည်မျိုးတော့ပြည့်ညက်အယူတွေဘက်ကရက်တည်ပြီးပရမတ်ကိုကြည့်မယ်ဆိုရင်
เปรอมาปัญญาอยู่ส่วนไหนสิได้ปรมัตถ์อเมียนไม่ผิดบ่าวยัตติมุแหมมุรู้บาเรปรมัตถ์ตบูดาอเมียนมุปัญญาตินทาราสุเรอเมียนมุเนอเมบกะปรมัตถ์อเมบกะยัตติวิอเมียนมุตปัญญาอยู่ฤาส่วนไหนมาดากิเลสดาวอาจารย์ยังนี่ตีเสียนายเนี่ยบริษัทมุ่งไปกับอาสาเนี่ยเปลี่ยนเสียนายเนี่ยเอาไว้จากกลางวันเนี่ยเป็นแต่นายเนี่ยเงียบเช่นนายมาวะเงียบเช่นผู้อื่นที่นายมาวะเป็นแม่กูตาอเมียมิวปีนี้เจ้าท่าเราสุดเลยอเมียมิวအမေတရားဘက်ကရက်တီဗီအမားအယူတွေကိုစွန့်နေဆိုတဲ့အမြင်မျိုးရှိမှသာလေပရိစ္ဆာသမုပ္ပါဒ်ကိုအစားကပြက်စီတဲ့အဝိဇ္ဇာကောင်ကနေတတ်နိုင်တဲ့ဉာဏ်ဖြစ်ဖို့ဘုဒ္ဓနိုင်မှာပရိစ္ဆာသမုပ္ပါဒ်အစားကပြက်တဲ့အစာဖြစ်တဲ့ဉာဏ်ကိုသိနိုင်ပါပါ။ရသောအဖြစ်ပရိစ္ဆာသမုပ္ပါဒ်စလည်းဆုံးဖြတ်တဲ့ဆိုတဲ့နေရာမှာအဝိဇ္ဇာကောင်ဖြစ်တဲ့အစာကနေစိတ်ဆဖြစ်ခဲ့တာသဘောအမြင်နဲ့မရှိမပြတ်မဲသေးတဲ့ဉာဏ်ဥပုဆိုတာတော်တော်များများအတွက်ခဲရင်နေတတ်ကြပါတယ်အဘိညာပဲတည်ပြီးသွားတော့မှတည်လိုက်တဲ့စိတ်ကိုမရှိတော့မှပြတ်မယ်တည်တာမှာပဲလမ်းဆုံးနေတတ်ကြပါတယ်တကယ်ကဘာပဲညာပဲတည်ပြီးသွားတော့မှအဲ့ဒီအတိအပေါ်မှာမရှိမှပြတ်မယ်တည်ရင်အလေဖြတ်ပါအဲ့လိုတည်တာမှာရင်မရက်ပဲလောဘဒေါသဖြစ်ပြီးတော့မှဖြစ်သွားတဲ့လောဘဒေါသအပေါ်မှာမရှိတော့မပြတ်မဲတိမဲဆိုရင်တော့အဆုံးဖြတ်ပါအဲ့မှာစိတ်ဆာဖြစ်ကလေးကသဘောအမြင်နဲ့မရှိတော့မပြတ်မဲတိတဲ့ဉာဏ်ဥပုပရိစ္ဆာသမုပ္ပါဒ်ကိုအဝိဇ္ဇာကောင်ကနေအစာကနေဖြတ်နိုင်တဲ့ဉာဏ်ဖြစ်မှုအတွက်ကိုတော်တော်များခဲရင်နေကြတယ်ဆိုတာဘာကြောင့်လဲဆိုရင်ခံယူချက်နဲ့ယက်တည်မှုသဘောထားမမှန်လို့ပါပဲ။ငါပဲငါဘသူတဖဲပဲငါဘသူဆရာပဲငါဘာယောဂီပဲယောက်ျားပဲမိန်းမပဲငါပဲဆိုတဲ့ခံယူချက်တွေနဲ့ပဲပြုလို့အားထုတ်နေတဲ့အတွက်ကြောင့်ယက်တည်မှုမှားနေတဲ့အတွက်ကြောင့်ပြဉ္ညာအယူစွန့်နိုင်တဲ့ပရမတ်အမြင်မဖြစ်နိုင်တော့တယ်လို့ပရမတ်ဆွဲဟူတော့စွန့်နိုင်တဲ့နိဗ္ဗာန်ဘက်ကိုလှည့်တဲ့ဉာဏ်ဖြစ်ဖို့ခဲရင်သွားတာပါပရိစ္ဆာသမုပ္ပါဒ်ကိုအစာကနေအဝိဇ္ဇာကောင်ကနေဖြတ်နိုင်တဲ့ဉာဏ်ဖြစ်ဖို့အတွက်ဆိုတာစိတ်စားဖြစ်ကလေးကသဘောအမြင်နဲ့မရှိမပြတ်မဲတည်တဲ့ဉာဏ်ဥပုအတွက်ဆိုတာအဓိကအရေးကြီးတာကယက်တိမှုမှန်မှုလိုတာပါပရမတ်ကိုယ်တော်လေးအမြင်မျိုးပြည့်ညတ်တင်ထားတာဆိုတဲ့အမြင်မျိုးနဲ့အမှန်ဘက်ကနေယက်တိပြီးအမားအယူတွေကိုစွန့်နိုင်ရပါတယ်ထိုင်နေတဲ့ယူကျော်သွေးတာကောင်းကချေလက်ပုံတရံကြီးကိုအတူယူပြီးတော့မှပရမတ်တဘောကိုရှာဖွေနေရမှာမဟုတ်ပါဘူး။နာနေကျင်နေတဲ့ငါနာရဲငါကျင်နေဆိုတဲ့အယူအင်းနဲ့ပရမတ်တဘောကိုရှာဖွေနေရမှာမဟုတ်ပါဘူး။ဘာတန်ကြားနေတယ်။ဘာအစင်းမြင်နေတယ်။ဘယ်ချိန်ရှိပြီးဘယ်နေရာမှာဘာပဲညာပဲဆိုတဲ့အတိတွေကိုအတိယူပြီးရောမှာပရမတ်ကိုတွေ့အောင်ကြည့်နေရမှာမဟုတ်ပါဘူး။
ไอ้ลูอาม่าอยู่ในบ้านนี้จะดีวิจิเนลูด้าอาแม่อามีนพี่ผู้เคยยังน้าวะบริษัทมุกเป็กกูอสางะวิจากางะแต่นายเนี่ยพี่นายเนี่ยพี่ผู้เคยยังดีจ้าละวะนักเรียนถ้าเก็บพี่ปีเปียนี่ได้ช่วงนั้นเป็นแม่มานักเรียนขายตัวเรียนไม่ชีลาวะนักเรียนยูจงทวีตาเขาข้าเชื่อเลยปองตะแทนเรียนไม่ชีลาวะนักเรียนเขาเจนสู้เจนเรียนไม่ชีลาวะนักเรียนมีวิธีเฉยเรียนในยารีอันนี้เนี่ยชิมันดีไปอาจารย์เจ้านับพี่ยารีอาจูอันนี้เนี่ยตาปฏิทินไปพับเจมส์สีนี้ในช่วงประมาณเนี่ยอายุงดีจะปีสาธุชุบยาวนี่เลยแน่ตัวอันนี้เนี่ยตาคู่เว็บปอบีคู่เว็บยาวตาที่มาเรียนเชื่อปีที่มาเรียนเจ้าตาสุเรอเมียมิวเนี่ยปรมาคูตาอเมียมิวพิญญาเจนชาลาสุเรอเมียมิวเนี่ยอเมียมาการดีเช่นทีวีอามาอยู่ริวส่วนนายาบาร์ประมาณกูด่าอามีมิวเพียงแค่เดินทางสุดเลยอามีมิวเนี่ยอามันประกาศในเช้าทีวีอามาอยู่ริวส่วนไหนมาด่าสิทราบเช็คเรียกาตบอามีเนี่ยไม่เชื่อแม่เปลี่ยนแม่ตีเลยบริษัทมุกเป็กกูอสาเปลี่ยนสีเลยอวิชากาวงานนี้เป็นแต่ไหนเนี่ยแง่เช่นไหนมาวะพาเดินยาแต่ไม่ไปดูเววาเวไปเชื่อเวเนียเวลุติตัวอาวิสุยสิ่งสามสิ่งเดียวที่ผมมีเนี่ยไม่ใช่แม่เปลี่ยนแม่ตีเรียนแย่มาอู้ลูด่าพาไปหย่าไปสุดเลยตีวีบอลายาลาวะแม่ตีจะไปพับยันจะซีนี่ได้ช่วงประมาณเนี่ยอายุหกตีจะไปสาธุชุบยาวนี่เลยนั่นประมาณอันนี้เนี่ยด่าแต่เก็บเชื่อปีเปลี่ยนนี่เลยสุดเลยอาแม่ประกาศนี่จะดีบีอ่ะที่เป็นแม่ตัวโบด้าอาแม่มีปีนี้เดินทางเลยสุดเลยอาแม่มีเนี่ยปัจจุบันอุตส่งสาจีแต่ตัวไปสุดดาวเช้าบริษัทอุปกรณ์สาบจะสิริเงียบเชื่อปุ๊ลงวันมาเคยยันหน่อว่าอาแม่ประกาศจะดีบีอาม่าอยู่ริวส่วนนายสีบูด้วยลงวันมาแค่เคยหน่อว่าประมาณกูด่าอเมริกาเป็นยันเทียนชาเลยสุดเลยแต่พอเดียสิ่งกูอเมริกาอเมริกาอเมริกาเทียนเลยสุดเลยแต่พอเดียวน้ำมันเลยลุด่าแต่เมริกาอีแม่เอาลงเนียร์เลยแต่เมริกาอีพิวลงเนียร์เลยแต่เมริกาอีอาทงเนียร์เลยแต่เมริกาอีส่วนเนียร์เลยลุเทียนมีอยู่แล้วเจ้าหนีรวยหนีดาวะเด็กแดงอ่ะนกูเรียช่วงนั้นเป็นแม่แม่มานกูเรียงานที่ตัวเองไม่เชียร์นกูเรียอาการเทียงวันไม่เชียร์นกูเรียเยี่ยเชียนเอาไม่เยี่ยราสุดเลยเป็นแม่กูละไม่มีพี่เนี่ยเจียนจ้าละแม่เดียวด่าไม่มีเทียนมาในมีราสุดเลยแต่พอเดียวตีไล่ไม่สวยเดี๋ยวอาทุกเดือนเนี่ยมาเสียงพี่ชมวิทยาวาเลยไหมเรื่องกูต้องตาวาวาเลยไหมอาแม่ประกาศนี้จะทีวีอาม้าอยู่เร็วแต่จะส่วนไหนลาวาเลยไหมอาแม่กูรักทีวีอาม้าอยู่มาส่วนมือส่วนยังเลยตีได้อาจารย์และด้วยมาเจนตรงนาวาเว้ยอาศัยมูโชตเจโชวิโยสุการเจเจสิอลิเจนวิว
ส่วนลดเจลีเจียมยางแต่ทับยางมีอ่ะแต่ไม่ส่งอันเดียวสิบยังอยู่เลยสุขการบูรณาไม่ใช่แม่เพียงแม่ตีเจียมเพียงส่วนนายยามาวะแม่แม่การนี้จะทีวีอามาอยู่ส่วนในส่วนในยามาน้องสิบเพียงสิบสิบไม่ใช่หรอกน้องที่บ่นสิบที่ไม่ใช่หรอกส่วนตัวเดียมาเลยน้องสิบเพียงกระยาสิบสิบไม่ใช่หรอกน้องที่บ่นส่วนกระยาสิบที่ไม่ใช่หรอกส่วนอันยิ่งมีเนี่ยน้องสิบแม่การนี้จะทีวีสิบสิบอยู่ส่วนอาบาร์เลยมาเปลี่ยนแต่ลมยงประเดี๋ยวแม่กูตาอันนี้มีเพียงยาเจียจ้าราสุเรตบอลมยงอันแม่แม่ก้าหนีจากทีวีอันมาอยู่ริวส่วนในสุเรตบอลเดียวเย็นน้าเลยจ้ามาน้องสิบเจ็ดเฉยมาเชื่อใจไม่ชีโร่น้องที่ปวดเฉยมาเชื่อที่ไม่ชีโร่สุเรตบอลเดียวมาเลยน้องสิบแม่ก้าหนีจากทีวีชีสิเอชูส่วนไหนมาวะน้องทีฟกานิเชตีวีชีสิเอชูส่วนไหนมาวะแต่แกนั่งน้องสิบเจ็ดสุริยาชีสิไม่ชีโรลูดาน้องสิบเชียร์ละน้องทีปูเรสุเกรงาชีสิไม่ชีโรลูดาน้องทีปูอาราวะชีสิกาตามเย็นนี่ไม่สวยน้องสิไปรู้มาไม่เช่นไหนมาชีตีกาตามเย็นนี่ไม่สวยน้าอติไปรู้มาไม่ปอไหนมาแม่แม่การนี้จะดีวีแม่อยู่ส่วนในสุดเลยแต่ผมอยู่แต่แม่กูถามอเมริกันยัดเดินทางได้สุดเลยแต่ว่ามีกูถ้าเกิดน้าเลยแต่ว่าเปล่าปีเช็ดดีมือพยองแต่มาตาน้าเสพเช็ดสุดเลยเช็ดไม่เชื่อรู้สุดเลยอเมริกันเนี่ยไม่เชื่อเลยเช็ดอะไรบ้างใครเนี่ยเดี๋ยวชี้นี่ดีเลยสุดเลยอยู่ตีตีจีเนี่ยเนี่ยเจ้ามาว่าไม่เจ้าแต่เด็กจะทำเสียมีส่งหลานไหนมาว่าส่งการบีมาส่งแต่เจลี่เจมูระส่งลาไนยามาวะเดชูริยะไม่เชื่อแม่เพียงแม่ตีบุอัตรกูสิบแย่อยู่แต่จาวาเลยภาษาไม่เชื่อราเลยเปิดตีไม่เชื่อราเลยสุบีส่งบุอัตรกูส่งการแต่จาวาเลยแต่แกรังอ่ะน้าเสียงเชื่อเดสุริยาเชื่อใจไม่เชื่อหรอกน้าที่บอกเดสุริยาเชื่อที่ไม่เชื่อหรอกสุริยาเอ็มยิ้มอยู่เนี่ยน้าทำเชื่อใจสิพักการในเจดีบีไม่เชื่อเรื่องเชื่อใจบอกมาสิเนี่ยดีเดสุริยาอยู่ไม่เชื่อแม่เพียงแม่ตีเจ้าอาเพียงส่วนนายามาวะน้าที่บอกเดสุริยาเชื่อที่ไม่เชื่อหรอกสุริยาเอ็มยิ้มอยู่เนี่ยน้าเสียงพักการน้าที่พักการในร้านเดสเจดีบีไม่เชื่อเรื่องเชื่อใจไม่เชื่อเรื่องเชื่อที่บอกมาสิ่งที่ดีเรื่องสุรเอี่ยวแต่เรื่องทั้งสิ้นมีส่วนนายาบาร์เลยสกัดจะเจอสิ่งลี้จริงๆส่วนลดจะลี้จริงๆยามยามยามบียาบาร์เลยสกัดจะเจอสิ่งลี้จริงๆส่วนลดจะลี้จริงๆมันยามมุ่งส่วนไม่ใช่แม่เพียงแม่ตีเองเอามาไอ้ที่ไม่เชื่อรับจะได้อยู่ไม่เชื่อรับจะได้ไม่ใช่เลยสุวิปยังอยู่แต่บาร์เลยตีนี่เราเลยสิ่งนี้ลูกยังอยู่แต่บาร์เลยสุขการณ์อาจารย์บาร์นี่หรอบ่าวเวทีตีนี่ยาเรออายุงูเลสโซกันยาลูต
ติเนียร์อติอยู่เลยสกายมาเลยไอ้สกายจะจะใส่อะไรเจ้าส่งรถเจ้าอะไรเจ้าพยองไปมาย้อนหนังตีเดสราจะอุดยาวอายุส่งบุย้อนหนังตีเดสราย้อนหนังสวยอยู่ชอบผัวอติอยู่สังจีเดสราอติอยู่ส่วนไหนเนี่ยอติชอบผัวสิกุสังจีเดสราสิกุส่วนไหนเนี่ยสิชอบผัวสกันเนสัยเลี้ยงจ้าสิกุสังจีเดสราสังจีเขียนเดสิกุสกันมาเลยอติโยสังจีสังจีเขียนเดอติโยสกันมาเลยขณะอุตริชาเดสราตริชาเนียเดขณะอุสกันมาเลยอติโยติเดสราติเนียเดอติโยสกันจะบาเลยจะเกิดอะไรยูเนงุสังจีเดสราเอริยูเนงุส่วนไหนบูด้วยสังจียาราวะสิกุสังจีเดอติโยสังจีเดสราเอริอติสวยุส่วนไหนบูเอริสิสวยุส่วนไหนบูด้วยสังจียาเวพียาวะเลยสกันจะเดอริจิงุส่วนไหนบูด้วยอเมอใจตีปียาราวะสักแล้วนักดำยุบย้อยเนาะปรมาโกดาอเมียมยุบเจนยาเจนชาสุเรตบอลุมยูอเมียมกานิเชทีวีอเมียยูริโอส่วนนายาบาร์เรยูเนอเมียมานาโกเรียปกุตัดวะมาเรตุริสิตงเนกาวเจนสูเจนริสิตงเนအချိန်နေနေရာတွေစိတ်တုံးနေဆိုတဲ့အမြင်မျိုးနဲ့အမေဘက်ကနေရက်တီဗီအမားအယူတွေကိုစွန့်ရတယ်။မြဲကျယ်တာမမြဲဘူးဆိုတဲ့အမြင်မျိုးနဲ့ခိုင်နေမြဲရဆိုတဲ့အယူစွန့်နိုင်ရပါတယ်။အမေဘက်ကနေရက်တီဗီအမားအယူတွေကိုစွန့်နေဆိုတဲ့သဘောမျိုးตัวปางมาพระเจ้าตัวเป็กกูอาสาการีเพียนไหนเนี่ยอวิชากางานีแต่ไหนเนี่ยกิริทาวอาจารย์งานีแต่ไหนเนี่ยแย่เพียนไหนมาวะอามาอุชิจูเรสูเรียอวิชาเลอุดาบาบีစိတ်ဆမ်းဖြစ်ကြရသဘောအမြင်နဲ့မရှိတော့မပြတ်မန်းတည်တဲ့ဉာဏ်ဥပုဆိုတာပရမတ်ကောတာအမြင်မျိုးပြင်းညက်တင်ထားတာဆိုတဲ့အမြင်မျိုးအမှန်ဘက်ကရက်တည်ပြီးအမားအယူတွေကိုစွန့်နိုင်မှသာလိစ္ဆာတို့ဘက်ကအစာကနေတရဆက်ပြည့်စည်တဲ့ဉာဏ်ဖြစ်ဖို့ဦးတည်လာနိုင်မှာပါအမှန်ဘက်ကနေရက်တည်ပြီးအမားအယူတွေကိုစွန့်နိုင်လာမှာပါပြဉ္ညာအယူစွန့်နိုင်တဲ့ပရမတ်အမြင်တည်းမကပဲပရမတ်အစွဲကိုပြုတ်စေတဲ့နောက်စိတ်ဖြင့်ရှင်းစိတ်မရှိတော့နောက်တိပုံရှင်းသိမရှိတော့ဆိုတဲ့အမြင်မျိုးပါလေနောက်စိတ်ကဖြစ်နေပြီမရှိတော့တာဘယ်ရှင်းစိတ်လဲဆိုပြီးရှာနေရမှာမဟုတ်ပါဘူးနောက်တိရပေါ်နေပြီမရှိတော့တာဘယ်အတိလဲဆိုပြီးရှာနေရမှာမဟုတ်ပါဘူးနောက်စိတ်ဖြစ်တဲ့ဆိုရရရှေးစိတ်မရှိတော့တာပါ။နောက်တိပေါ်တဲ့ဆိုရရရှေးတိမရှိတော့တာပါ။နောက်စိတ်ဘက်ကနေရက်တည်ပြီးရှေးစိတ်အယူစွန့်နိုင်ရပါတယ်။နောက်တိဘက်ကနေရက်တည်ပြီးရှေးအတိအယူစွန့်နိုင်ရပါတယ်။မရှိအောင်မပြတ်မန်းတည်ကြအောင်ဖြစ်ရှိနေသေးတယ်ဆိုတဲ့အယူစွန့်နိုင်ရပါတယ်
ตรีกับยูโลเคเดอเอาไว้จัดนาแก่ตมุริยาอาจารย์มังกรดีเตยจุยเชิงเดซี่อันนี้เนี่ยเชิงเดคันนาอันนี้เนี่ยเซมเปียแต่เดซี่สาธุวิชูเปียงนี่ราบาเบชีสิกาเลชูน้องสิกาเลอัตเตธรรมปอรมุสุยันตีมาวะตีเรศราชีสิกาชูตัวบีเมน้องสิอัตเตอสามัทูนายนาวตีเรลูกโยราวาเวอันที่แกอาจารย์เรียมมาโกดีลูดาน้องทศิอัตเตอสาทูนีลูดาสลายเช่นแต่นี่เรียนรู้ที่นี่ยาราวาชีสิอชูนังสิอติสามาทูโรยตีราวาเวนังสิกาพิณีวีชีสิกุชินีดีเรียนรู้ที่นี่เอาไว้จะมาแก่นาวาน้าที่ยาปอนีวีชีติโยชินีดีเรียนรู้ที่นี่เอาไว้จะมาแก่นาวาไอ้ลูกิเลสเอาไว้จากเอาอันนี้เจ้าหญิงอันนี้เป็นต้นนายนิยมเชื่อผู้สุราน้องสิบเจ็ดสุริยาชีสิมชีโรลูน้องที่โบเรสุริยาชีดีมชีโรลูสุริยาเอ็มยิมยูเน่น้องสิบแปดกายเจ็ดทีวีชีสิโกชีนีดีเรสุริยาเอชูส่วนนายอาบาร์เน่น้องที่แปดกายเจ็ดทีวีชีดีโอชีนีดีเรสุริยาเอชูส่วนนายอาบาร์ชีเรลุเทมีโรมาเมชีโรบุลุตีเป็นน้าวจานีมาวะน้าวเซพิกเรียชีเซมชีโรลุน้าวติโบเรสุเรียชีติเมชีโรลุสุเรียมีเนเนียอูนายมาดาชีเรลุเทมีมาเมชีโรบุจะปีลุตีรามาฮุโดเวอเวซากาวานีเปตันนายเนเมชีโรแมนเปียแมนตีเรเนียอูมาวะตีเรลูตีเอนาตีเนียเรตีไม่ชีโรลูบาเวตีเรลูทัดตีเอเนตีเนียเรตีแทไม่ชีโรลูบาเวชีเทมีโรมาชีนีตีเรลูเทมีโรมาไม่ชีโรแมนเปียแมนตีเรส่วนเอนาจานีมาวะเรซาตมุเบกุอาซานีอันเต็มวิสุทธิอวิสากาวานิพยาสีเรียนเนียเชฟุอัตรสุราอันแม่เบกานิเจทีวีอันมาอยู่ริวส่วนนายาวาเรอันแม่เดียมากะน้าวสิบเจ็ดสุริยาชีสิมชีโรบาวน้าวที่โบเรสุริยาชีติมชีโรบาวที่อันแม่อันแม่เบกานิเจทีวีน้าวสิบเจ็ดสุริยาชีสิมชีโรนาฏิบุรุษเรียชีติมชีโรลุสุเรอเมเนมชีโรแมปแมนตีเรียนอูนายาวาเรอติติเจเนเนเจมาวามะจันเตเรสัทเซมีอติยุสุนายเนอติผิดเตติตีนีเรอติโกนายเยมชีมุชุบยามุอเมงโอตีเรียนอูเรอติโออติยุสุนายเนอติผิดเตติอูตีนายาวาเรญาติว่าภิญญะสวยสวยเลยบาเวญญาเวบาตัญญาเตบดุเววาสุราอะชิถิ่นพี่รอมาเวปรมัตถ์กูเนี่ยนอกตะเส้นอณีเนี่ยจีบุจูซาเร
ตะวันมิวมาเบแล้วส่งนี่จะหามยาเลยไอ้ลูกเบปรามาสเซ็ปชูเดนียามาเลยน้องสิกาพี่นี่บีไม่เชื่อราบาเลยสุบีไม่เชื่อเรื่องชีสกูไอ้ชีเทมีดออกมาไม่เชื่อวุ้บจะบีโลแต่เมื่อไกลเล่าอยู่บีนั่นเราตัวนากาอันนี้น้องจานี่แทบบาเลยแต่กระนั้นอะมาอูชิยูยอมาอะแมเปียนามิโอมาโฮเปซากเรกะอะแมแมกาเจตีวีอะมาอะยูริโอซอนนายามาซูเรตะโวมิโอตะโวปอกทาเมซอยตะยาแลนจาวะอะมายคักเคมูรีเนบาตวามาวาปรมัตถ์โกตาอะเมียวปิญญะตินทาเรโซเรตะโบโลเมียวอะแมบะกะยะติบีอะมาอะอยู่ริโอซ่อนเนโซเรอะเมียนเนจี้แตมาตาสุกายมีมาซ่อนนามะหุดอเวสุกายมูริโอซ่อนไนเตญานอะลွယ်ตะกูผิดไนลามาวาปรมัตถ์โกตาอเมียวปัญญาตินทาเรโซเรอเมียวเมียวเนปัญญาတွေကိုအရှိထင်တဲ့အဝိဇ္ဇာကိုအမေဘက်ကရက်တည်ပြီးအမားအယူတွေကိုအကြောင်းရင်းကနေစွန့်လာရတယ်လို့ပရမတ်ဆွေဖြုတ်တဲ့နေရာမှာလေနောက်စိတ်ဖြစ်ရှေးစိတ်မရှိတော့နောက်တိပုံရှေးတိမရှိတော့ဘူးဆိုတဲ့နေရာမှာလေနောက်စိတ်ဖြစ်တယ်ဆိုရင်ရှေးစိတ်ကရှိနေသေးခြင်းတော့မရှိနိုင်တော့တာအမေမှာနောက်တိပေါ်ရဆိုရရှိအတိယာရှိနေသေးခြင်းတော့ဘယ်လိုမှရှိမနေနိုင်တော့တာအမှန်ပါပဲမြဲခြင်းတော့မမြဲတာအမှန်ပါရှိနေသေးခြင်းတော့ဘာမှရှိမနေနိုင်တော့တာအမှန်ပါနောက်စိတ်ဖြစ်တဲ့ဆိုရရှေးစိတ်တွေဘာမှရှိမနေနိုင်တော့တာအမှန်ပါပဲဒီအမှန်ဘက်ကနေရက်တည်ပြီးတော့နောက်စိတ်ဖြစ်တဲ့ဆိုရရှေးစိတ်မရှိတော့လို့နောက်တိပေါ်ရဆိုရရှေးတိမရှိတော့လို့ဆိုတဲ့အမြင်မျိုးနဲ့မရှိတော့တဲ့ရှေးစိတ်ကိုရှိနေသေးတယ်လို့ထင်ပြီးတော့မှမရှိတော့ဘူးပြက်ပြီးလို့တိပေးရတာမျိုးမဟုတ်တော့ပဲနောက်စိတ်ဖြစ်တယ်ဆိုရရှေးစိတ်မရှိတော့လို့နောက်တိပေါ်ရဆိုရရှေးတိမရှိတော့လို့ဆိုတဲ့အမြင်မျိုးနဲ့ရှိနေသေးတယ်လို့ထင်တဲ့အဝိဇ္ဇာကောင်ကနေမရှိမှပြတ်မှန်းသေးတဲ့ဉာဏ်ဦးအောင်ဖြတ်နိုင်ရပါတယ်တကယ်ကိုအတိတ်မိဆုံးအတိအပေါ်မှာရှိနေသေးတယ်ဆိုတဲ့အထင်မှားကိုမရှိမှပြတ်မှန်းသေးတဲ့ဉာဏ်ဦးသွားပြီဆိုရင်အတိကိုစွန့်နိုင်တဲ့အတိဆိုတဲ့တမှုရိယချုပ်လို့ဒုက္ခချုပ်တဲ့နိရောဓတုံညာတေချာပေါင်းဆိုင်ပါပါပဲဆုံးကတတဲ့စိတ်အလေးချင်းကိုစွန့်လွတ်တဲ့အလေးချင်းအသိမွေ့ဆုံးအထိပြောင်းနိုင်ရပါတယ်ယုံနံကိုစောင့်ကြည့်ရစွာယုံနံဆွေးဖြုတ်ဖို့စိတ်ကိုစောင့်ကြည့်ရစွာစိတ်ဆွေးဖြုတ်ဖို့အတိကိုစောင့်ကြည့်ရစွာအတိဆွေးဖြုတ်ဖို့ပါအတိဆွေးစွန့်ဖို့ပါစောင့်ကြည့်နေတဲ့တည်နေတဲ့စိတ်ကိုပါမရှိမှပြတ်မှန်သိခြင်းအဖြစ်ရှိနေသေးတယ်ဆိုတဲ့အယူကိုစွန့်နိုင်ရပါတယ်ပရိသတ်တို့ဘက်အစာပြည့်စည်တဲ့ဉာဏ်ဖြစ်ဖို့ဆိုတာ
อาเจม้ากวนปีบีโยมาอาเจม้าแบกายเจดีบีโยมาอแมนตีบูจูซาลามิโอมาฮูโดเวนอแมนเดียแบกายเจดีบีอแม่อายุริโอส่วนไหนมูจูซาลาบาเวนปะระแม่กูดาอแมนยูจีเนียเจนทาราสุเรตบอลมิโออแมนแบกายเจดีบีอแม่อายุริโอส่วนไหนฮาบาเรเราเสียกับเช่นนี้ชีวิตกูชีวิตดีเดือดรุ่นเช่นนี้เดือดสุดาเอาไว้สามเกณฑ์นะวะเราที่อยากบอกนี้ชีวิตอยู่ชีวิตดีเดือดรุ่นเช่นนี้เดือดสุดาเอาไว้สามเกณฑ์นะวะเด็กเรียนจ้าเราเราเสียพี่เดือดสุดาชีวิตไม่ชีวิตรุ่นตาเราเสียพี่ยาละเราที่บอกเดือดสุดาชีวิตไม่ชีวิตรุ่นตาเราที่บอกยาละแม่เดียร์บาเวดีเอ็มแอนบอกมาเจ็ดทีวีโอดีเอ็มแอนเป็นการเจ็ดทีวีโอน้องเซฟเชจสุริยาเชฟไม่ชิโยลูน้องเซฟเชียร์น้องที่บอกสุริยาเชฟไม่ชิโยลูน้องที่บอกอะไรสุริยาเอ็มแอนเป็นการเจ็ดทีวีเชฟก็ชินีดีเจน่าเปลือมาชิเมนีนายดูเย่เจน่าเปลือมาเมมเย่ดูสุริยาเอ็มแอนตีเจอาเพียงใครเนี่ยเรื่องชินีดีเรื่องสุริยาเอ็มแอนอยู่เรื่องส่วนไหนอะไรบาเวตุเวบาเวญญาเวสุเรตะเกเมชีราริโอชีเดทินเนอวิสาเมเกนาผิดตะลุนาเซဖြင့်ရှေးစိတ်မရှိတော့ဘူးဆိုတဲ့နေရာမှာလဲမရှိတော့ရှေးစိတ်တွေကိုရှိနေသေးတဲ့အတွက်လူထင်နေရင်အဝိစာမကင်းတာပါပဲတရားထုတ်တယ်ဆိုတာလောဘဒေါသအကျိုးကိုပဲတတ်တာမဟုတ်ပဲလောဘဒေါသကိုဖြစ်စေတဲ့မောဟအကြောင်းငါနေပေတတ်နိုင်တဲ့ဉာဏ်ဖြစ်ဖို့ဥတည်ရတာပါအဝိဇ္ဇာကောင်ကနေဝိဇ္ဇာသမုပ္ပါဒ်ကိုအစာအနေသူစင်တဲ့သူအမြင့်ပြတ်တဲ့အထိပေသက်တိုင်းနဲ့ဉာဏ်ဖြစ်တဲ့အထိဥတည်နိုင်ရပါတယ်အထင်မှားကောင်ကနေအဝိဇ္ဇာကောင်ကနေပြုတ်စီတဲ့ဉာဏ်ဦးနိုင်ရပါတယ်အထင်မှားကိုလက်ကင်ထားပြီးတော့မှအမှန်တည်းဖို့ကြိုးစားတာမှလည်းမဆုံးရပါဘူးအထင်မှားခွင့်မပေးတော့ဘဲအမှန်တည်းတဲ့ဉာဏ်ဦးနိုင်တဲ့အထိအတိကိုစွန့်နိုင်တဲ့အတိဖြစ်တဲ့အထိစုကန်တတ်တဲ့စိတ်အလေးချင်းမှန်နေမြောက်စွန့်လွတ်တဲ့အလေးချင်းပြောင်းပေးရပါတယ်အဲ့တော့မာတာပရိသတ်မှုပဲသူအစင်းတဲ့သူအပြီးပြက်စီတဲ့နေရတာတုံညာစိုက်တဲ့လူရင်းကိုရောက်နိုင်ပါပစင်ကာပူကနေအွန်လိုင်းကနေစေတနာရှင်ယောဂီတူဟာ
ชิดาติสาวยุทธ์ติงาเซจแม่ลูเดทาวาเรริกุตุกามุตรบาอัญญาปีเววาเมจะนุโดดีตะคุติโรฉันตาอสิผิดโดนิพพานฉันตาด้วยสีสุอยู่ยะคุเจติปิโลเคตะเมียทานากุตุสาติเกตะเมียทีลากุตุปาเมอาทุเกตะเมียตะมะทาวิปัตตนากุตุอิกุตุกามุอาลังโตอิอภูภากาโกยะนิเตยาเวผิ่มยาวยีตวยอลุชินผิ่ดตองชวยนันตังกียะระนาชวยสายมิตาสุดอถุยถุยยูเนปันตะตะมะอาลังสิงคโปร์มาสีระนาชินโยคีเนปันตะตะมะอาลังเนตะกวาตงเจตะกงดาอาลังโตอาอัญญะปิเวบากงอิจะนุโตเนทัตตุธัมมะยาชิยุวัญญะวันตาตารุขอสุนัยจาบาสิกุตุเช่นนายอัตโยนเตียพ่นไปบาเมเช่นนายนอกไปเลยลาบิเมลุยาบายที่มาญาไอบีนอกนี้มาเปลี่ยนลุยา